ਨਹੀਂ ਆ ਫੁੰਨੇ ਘਰ ਵਿੱਚ ਤੇ ਗਾਇ ਤੋਂ ਨਾ ਵੇ ਦਾਂ ਦਗਾਨ ਮਾਂ ਮੈਂ ਨਾ ਮਾਂ ਮਾਮਲੇ ਦਾ ਡੱਕ ਨਹੀਂ ਸੀ ਮਾ ਕੋਈ ਕੇ ਲੋ ਘਰ ਕੋ ਵੇ ਜੋ ਕਿ ਨਹੀਂ ਫੁੱਟ ਰ ਗਵਾਨ ਨਾ ਵਿੰ ਮਨ ਤੂ ਦਾ ਵਾ ਦੇ ਡੋਂ ਛੇਨ ਨੇ ਅੰਦੇ ਐਲ ਛੀ ਜਾਗ ਜੰਗ ਨੇ ਬੰ ਮੋ ਗਏ ਬੀ ਫਾਰ ਮੰ ਤਾ ਕਿਆ ਦਾ ਜਾ ਮੈਂ ਦਾ ਕੰਨ ਗੇ ਛੇ ਨੇ ਵਾਲ ਫੰ ਨੇ ਮੇਰ ਗੇ ਨੇ ਛੋਲ ਨਾਂ ਜਾਂ ਤੂ ਨਿਆ ਡੋਂ ਨੇ ਛੋਲ ਨਾਂ ਜਾਂ ਪਿੰਨੇ ਦਾ ਕੋ ਲੋਇ ਦੂ ਲਾ ਰ ਮਨ ਫੈਏ ਨ ਕੋ ਨ ਨੋਰ ਜਾ ਟੇਨ ਮਿੰ ਕੇ ਯਨ ਛਿ ਮਾ ਕੋਈ ਦੇ ਪੋ ਦਾ ਬਤ ਕੋ ਆ ਨੋ ਪੰ ਛੋਟ ਕੇ ਨ ਗਲੀ ਆਇ ਰੋਲ ਟੰ ਯੀ ਪਾ ਚਾਰ ਕੇ ਬੋਟ ਗਾ ਫਾਲ ਨਿਆ ਚਾ ਕੋ ਲੋਕ ਤੂ ਵੈ ਨ ਮੈ ਛੇ ਪਾ ਮਜਰ ਨ ਲੋਇ ਕਮਨ ਨ ਕੋ ਕਿ ਨੇ ਕੋ ਆ ਦਾ ਟਿਮ ਨ ਵ ਨੇ ਤੂ ਛੋਨ ਨ ਮੈ ਜਾ ਦੋਰ ਕ ਦੋ ਲੈ ਲ ਕੰਡ ਕਨ ਟੋਇ ਗੇ ਦੇ ਨਾ ਤੂ ਬਕੇ ਗਵਾ ਬਨ ਨੇ ਮੈ ਦੋ ਜਲ ਗੇ ਜਗ ਜਗ ਯਾ ਨਾ ਗਿਓ ਦੂ ਕਮ ਲੋਂ ਨੇ ਜਿ ਦੇ ਨ ਗੁ ਬਾਰੇ ਦੇ ਨੇ ਲਾ ਨੰ ਨ ਰੇਲ ਖ ਲਲ ਤੋ ਨ ਚੁ ਨੇ ਵ ਗਦ ਬ ਲੋਇ ਦੁਨ ਛੋਨ ਨ ਨੇ ਵ ਨ ਨ ਨ ਗੇ ਟਾਈ ਦਾ ਕੰ ਨ ਲੋ ਆ ਕੇਨ ਬੋਲ ਥਾ ਨੰ ਨੇ ਦੇ ਵਿਨ ਮਾਈ ਦੇ ਨ ਯੇ ਜਿ ਦੇ ਛੇ ਨ ਰੇ ਆ ਥੇ ਆ ਮ ਗ ਲਲ ਦਾ ਮਾ ਕੋ ਟੂ ਗਰ ਆ ਟਾ ਕੇ ਥੋਂ ਦਾ ਰੋ ਲੁਲ ਕੋਰ ਫੋ ਯਨ ਕੋ ਗ ਦੇ ਕੋ ਗ ਡੋਲ ਪਿੰ ਕਤੂ ਨ ਦੇ ਆ ਰੇ ਆ ਥੇ ਆ ਮ ਯੇ ਰੇ ਯੇ ਰੇ ਯਪ ਫੁ ਕਾਂ ਦਾ ਬੋਲ ਫਲ ਕੇ ਬਨ ਗ ਛੋਲ ਗਾ ਯੇ ਦੀਰ ਕੇ ਰੇ ਚਾਰੇ ਛੇਨ ਦਨ ਲਿਮ ਕੇ ਟੋਟ ਕੇ ਗੱਲੋ ਆ ਬੀਲ ਮਾ ਯੇ ਦੀਰ ਕੇ ਰੇ ਚਾਰੇ ਛੇਨ ਦਨ ਯੂ ਨੇ ਰੀ ਨ ਦਗ ਦਗ ਯੂ ਛੰ ਨੇ ਨ ਫਾ ਛੰ ਡੋ ਨੇ ਯੇ ਨੇ ਗੋ ਥਿਆ ਮਰਾ ਮ ਕੇ ਨ ਥੇ ਲੇ ਯਤ ਗੋਲ ਦਾ ਚੋ ਵੇ ਜਾਇ ਰਾ ਰਿਆ ਗਰੇ ਸ਼ਾਰੀ ਯੇ ਖੰਡਿਆਲ ਮੈਂ ਯਨ ਛਿ ਗ ਯਨ ਯਨ ਯਾ ਗਾ ਕੈ ਟੋਇ ਗਾ ਚਾ ਕੰਨ ਕੇਨ ਗਰ ਮਾ ਨ ਲਿੰਗ ਨ ਕੰਨ ਫਲ ਜੋ ਮਾਤ ਕ ਗਿਲ ਕੇ ਰੇ ਆ ਗੋ ਟੁਡੈਲ ਗੇ ਵਿਓ ਡੋਰ ਵੈਨ ਯੋ ਹਨ ਵਾਲ ਅਬਰੇ ਯਾ ਨੋ ਕੋਰੇ ਯਾ ਵਲ ਮੇ ਮਗ ਕਨੇ ਛੋਲ ਫਟ ਗਰਾਈ ਦੁ ਫੈਂ ਤੁਮ ਬੋਰ ਯੰਗ ਬੋਰ ਗਨ ਯਾ ਡੋਂ ਜਲ ਰਾਈ ਦਰ ਕੋਰੇ ਯਾ ਛੋਲ ਕੋਰਲ ਕੇ ਫਕ ਤੁਮ ਫਾਈ ਕ ਗਦ ਫਾਰ ਬੇਲ ਬੇਲ ਟੋਰ ਲੇ ਡੋਰ ਨਿਓ ਬਬ ਵੈਲ ਲੋ ਵੀ ਡੋਨ ਗਨ ਯਾਂ ਯਾ ਜਲ ਰੇ ਜਿਗਾ ਥਿਨ ਬਗ ਛੁਲ ਯਾ ਗੂੰ ਮਵਾ ਵਲ ਅਚਾ ਵੀ ਚਮ ਗਨ ਤੋਂ ਨੋ ਵੇ ਦਾ ਕੋਨ ਜੋ ਕੇ ਬੋਲ ਕੇ ਗਾਈ ਕੋਨ ਛੀ ਮਨ ਟੂਟ ਚਾ ਕੋ ਦੇ ਕਿਨ ਯੇ ਛੋ ਬਿਲਿੰਗ ਕੇ ਤੈਰ ਮੈਂ ਨਾ ਠਾ ਕਰੂੰ ਥਿਆਨ ਗੰਡ ਕੋਨ ਨਾ ਪੰਜ ਚੋਟ ਕੇਰ ਕੇ ਨਾ ਨੀ ਵੇ ਬਿਆਨ ਪੇ ਗੁਨ ਨੀ ਬੇ ਕੇ ਦਾ ਲੋ ਲੋ ਟੋਕ ਮੈਨ ਗੋ ਪੇ ਦੇ ਰੂ ਨੇ ਲੋ ਡਾਂ ਨੀ ਨਾ ਕੇ ਲਾਗ ਵਾਰ ਛੇ ਗਵਾਰ ਵਾਰ ਵਾਈ ਏ ਸ਼ਬ ਉਜੁਲ ਨੀ ਬੰ ਨੀ ਮਾ ਜੋ ਨੋ ਆਲ ਗਾ ਫੋਗ ਨੋ ਆਦੀ ਰਿਆਲ ਸ਼ਾ ਬੀਏ ਨਾ ਮੈਂ ਬੈਲ ਲੋਈ ਚੋ ਮਾ ਨੇ ਦੂ ਨਾ ਗੇ ਛੇ ਜਲ ਫਾ ਪੂਰ ਮੀ ਚੋਮ ਲਾ ਰੇ ਬੈ ਡੋ ਅਨ ਕੋ ਨੇ ਰਿਆ ਨਿਆ ਯਾਂ ਫੋਗ ਦਾ ਅੰਗ ਟੋਂ ਯੀ ਵਿਆਂ ਨਿਆ ਡੋ ਕਿ ਨੀ ਨਾ ਨਾ ਲੋਈ ਵੇ ਸ਼ਾ ਦੀਰ ਦੋਰ ਗੋਈ ਦਾ ਬਥੋਗ ਲਾ ਟੋਮ ਜੋ ਰਿਆ ਗਰੇ ਦੇ ਨੇ ਗੋ ਆ ਗੋ ਕੀ ਮੋਂ ਯੋ ਗੋ ਨੇ ਕੋ ਜੰਦੇ ਸਰਾ ਬਰੋ ਨੇ ਨੋ ਲੋ ਜਾ ਬਥੋਗ ਲਾ ਟੋਮ ਜੋ ਛੋਲ ਫਟ ਕ ਕੀ ਨੇ ਆ ਲੋ ਆਲ ਗੋ ਵੀ ਚੰ ਲੋ ਆਲ ਵੇ ਰੋ ਦੇ ਰੇ ਦਾ ਤੇ ਇਸ਼ਾਰ ਦੀ ਮੇ ਚੰ ਇਨਿਆ ਯਾ ਨੇ ਚੰ ਬਟ ਕੇ ਲੋ ਮੋ ਆਲ ਬਤਾਰ ਸਿੰਗ ਬੋਲ ਯਾਦ ਨਿਆਂ ਚੱਪ ਕ ਕੇਰ ਗਲ ਕੋਤ ਕ ਨੇ ਜੀ ਗਾਰ ਵੇ ਤੇ ਇਸ਼ਾਰ ਦੀ ਮੇ ਚੰ ਇਨਿਆ ਯਾ ਨੇ ਚੰ ਕੋ ਨੇ ਜੋ ਕੇਰ ਗੇ ਲੋ ਨੇ ਬੋਈ ਨੇ ਰਿਆਲ ਬਾਰ ਨੇ ਆ ਗਰ ਕੋ ਦੋਲ ਛੇ ਮਨ ਬੋਲ ਦੋਰ ਮੈਨੇ ਨੇ ਬਿਲ ਯੋ ਕੋਨ ਬੇ ਜੀਮ ਨੇ ਜਨ ਤੇ ਨੀ ਪੰਨੇਲ ਦਾਰ ਯਨੇ ਮਿਨੀ ਨੇ ਦਾਰ ਵਾਨੀ ਨੇ ਦੀ ਲਾ ਫਿੰਗ ਨੇ ਬਾਰ ਦਗ ਬਵਾ ਬਵਾ ਲ ਬੇ ਛਿਆ ਨੇ ਯਸ਼ੋਂ ਅੰਟੋਨੀਆ ਬਦੂ ਅਪ ਛਿੰਗ ਨੇ ਦੀ ਰਿਯ ਕੋ ਕੁਆਂਗੀ ਰ ਕੇ ਗਿ ਨਿਆਂ ਗਿ ਨੇ ਰੇ ਨੂੰ ਗੋ ਜੋ ਜੀ ਕਾ ਕੋਨ ਲਿਮ ਵੇ ਦਾ ਕੋਨ ਜੀ ਗੋ ਅਲਗ ਅਲਗ ਕੇ ਨੇ ਵਿਲ ਵਿਲ ਕਾਇਰਾ ਮ ਜੋ ਰਾਮੋਨ ਗੇ ਯੇ ਦਰ ਯਤ ਨੇ ਨੀ ਰ ਗੋ ਲੈ ਚਰੋ ਰਾਜੀ ਜੇ ਕਾਇ ਤਿਨ ਨੇ ਵੇ ਵਦ ਕੋਨ ਚੋਲ ਰ ਫੈਰਾਨ ਗੋ ਕਿਆਂ ਉਹ ਫਲ ਸ਼ਾਮ ਨੂੰ ਉਹ ਕਹਿ ਜਬਾ ਕਿ ਗੇ ਗੂ ਗਰੇ ਦੋਲ ਜੀ ਫੋ ਵੇ ਗਵਾਦੋ ਵੇ ਜਮੇ ਦੇ ਟੁੱਟ ਗੇ ਤੇ ਨੀ ਤਫਰ ਅਮਾ ਮਾ ਤਾ ਬਾ ਗਾ ਦੇ ਚਲਾ ਦੇ ਜੇ ਗਾ ਨਾਰ ਟੁੱਗ ਚੋਲ ਜੋ ਰ ਗੇ ਸੇ ਮੋਈ ਕੇ ਦਿਓ ਜੰਗ ਮੇ ਲੈ ਸ਼ੋ ਨਾ ਬਾ ਵੇ ਕੇ ਦੀ ਮਾ ਬਿਲ ਫੋ ਕੇ ਗੇ ਨੀ ਬੋ ਲਾ ਦੇ ਜੇ ਕੇ ਪਜ ਨੇ ਨਾ ਜੇ ਕਨ ਗੇ ਦੂ ਰਾਮ ਡੋਂ ਲਗ ਗੇ ਜੇ ਗੇ ਦੂ ਨਾ ਨਾ ਮੈ ਬਲ ਗੇ ਲਾ ਕੋਰੇ ਲੋਈ ਦੇ ਲੋਈ ਵੀ ਦਾ ਸੰਗ ਮੇ ਚੋਨ ਨਾ ਨਾ ਕੋ ਨਾ ਗਾਈ ਲੋ ਹਲ ਛੇ ਨੇ ਯੋ ਦੇ ਛੇ ਦਰ ਕਈ ਗੰਨ ਸਰਾਈ ਕਨੇ ਟੂ ਨਿਆ ਲੀਲੇ ਯਾ ਮਿਨੋਂ ਨੇ ਨਈ ਡੋਰ ਵਾ ਟੇਨ ਰਾਂ ਡੋ ਨਮਨ ਨਗਰਾਨ ਵੇ ਕਨੇ ਟੂ ਰੰ ਨਿਆ ਨਮਨ ਨਗਰਾਨ ਵੇ ਕਨੇ ਕੋ ਨਿਆਂ ਛੰਗ ਬਰੋਲ ਵੇ ਛੋਂ ਮਨੇ ਕੋ ਲੋਈ ਦੋਰਾ ਨਿਉਂ ਕੋ ਯੇ ਵੇ ਦਾ ਕੋਰ ਪੈਂ ਕੇ ਨਿਉਬ ਲੈ ਬਾਰ ਕੇ ਕੋਈ ਕ ਵੀ ਲਿਟ ਕਮ ਮੈ ਕੁਏ ਵੀ ਦੇ ਤੇ ਮੇ ਡੋਰ ਜੋ ਲਾ ਯੇ ਦੇਨ ਚਬ ਕੋਂ ਨ ਫੋਰ ਜੋ ਕੋਨ ਮੀ ਮ ਗੋਰ ਫੋਟ ਕੇ ਚਾ ਨਈ ਵੀ ਕੋਨ ਚੀਨ ਥੋ ਦੇ ਰੋਈ ਵੇ ਸਰੰ ਪੈਂ ਨੇ ਜੋ ਉਨ ਗਰਨਿਆ ਕੋਈ ਬੋਗ ਜੋ ਨਿਆ ਨਾ ਉਲੋਲ ਗੇ ਕੰਗ ਨੇ ਗਰਨਿਆ ਬੀ ਗੋਨ ਗੋਨ ਨਿਆ ਗਰਨਿਆ ਫੈਲ ਦਾਈ ਲੋਂ ਦੋ ਵਟ ਕੇ ਚੋਲ ਮੋਗ ਜੋ ਕੇ ਬਿਤ ਕੇ ਬੋਲ ਨੇ ਦੇ ਕ ਪੰ ਕੇ ਜੋ ਕੋਨ ਛੇਲਾ ਵੇ ਚੰਗ ਨਾ ਮ ਡੋਂ ਕੋਨ ਡੋ ਔਨ ਮਾਈ ਦੇ ਲਾ ਤੇ ਚੰਗ ਦਾ ਜੋ ਰਾ ਗਾਈ ਕੁਐਟ ਫੋਗ ਡੋ ਨਿਆ ਸ਼ੋਰਿੰਗ ਯੇਨ ਗੇ ਗੋ ਗੋ ਯੇ ਲੋਂ
ชวยเงกกวยทลอยเนี่ยกันยมาราตัวญาดวงเคลอยเดมุมยลเมเชเดมกันเนชวลญังเบลญริกคนดคนเงลวลเคบโตงเนดวลเคลอเกนบัวรงเยชูวัยยลญอรวิตงกวาจังดงเดียนกวยบกเนตยางเชนกวยนิญงนางางบควลกจิกกักยกกกังเมมเมียนตุญลกวาชวนดุนเยนทลญาตะคนงเดียนญินะเบลชวิเชงกวานะดานเยชวงเจ้าดำเนียบกันลุยดอระเอ็งยังนักบิลก็ลุยนักทัลลุยนักเขยนี่ที่ลุยยังนักบิลเรียกันลุยนักอาร์กก็คงยังชาวกบชาวนันเกน้ำมันทะเลมาจุยเนี่ยมีบีบทองมาเด็กคนละเวดามาดีดมันดีชมดกันมาเชื่อทีมันแล้วก็ไปดีดแค่ไหนจบแค่คนละกายแค่ไหนทุนยักษ์นั้นแล้วเรียกแค่กันลุยยังมาแค่บูรณ์ยังเก็บบูรณ์ก็ดูแลคุณแค่ที่นั่นที่แค่ไหนลอยดุนเชียร์ยักษ์เชียงกวาดิว่าจะไม่คิดได้ไหมท่านคนจ้าสินรบเดียวเองแค่ไหนใครก็เรียกเงียบเบิกใครโฉลจันก็การเงียบคนนี้เลยจีบเชิญเก็บเวลาคุยจีบแค่ไหนดอลอินทุนระนัทงไอรำยาจีบยังแค่ไหนเนี่ยมันเกลือดก็เบลี่ยี่เดียววังนังสินยันคันนี้ดอร์คนนี้จอยยาตรงนี้ทุนเยลเกย์ทุกคนคนฟังเงียบเบิกเกลือดยาลังหยดคนนี้โฉลบวงเอกาคนนี้รวยที่นี่ดอร์วัดไอทอร์มาดงก็ชุบเรียลจอลวาเลียเดรียร์ยังเงียบฟ้าคงคนล่วงบ่มเทียนพอจอลวาระสกัดทุกการวกจบต้องยิ่งรักกันจอดเสนาคันในวุ่นวิกาทันดาคินในยมองไอชอบชอบเชียงวิเชียนชอบเวด้าวิจอกเวสียงไอเวด้าวิกวัลยากีกับเฟกเลอร์เกลเล่วิลวาเลชามวิลวาเลช่วยลูกตั้งเขียร์กันเชื่อที่คุ้มเยบีลูกทุ่งละจอกเขียร์กันเนลล์ฟอดควอร์บอร์บีดังเงาจอกดังเงาเย่คงทบดังเงาบริยันทบดังคันในอัลชอลดังทูดกันเกยตัวดูเรื่องเช่นไอ้เชี่ยเมร์บาปินเกที่กันเชื่อเรื่องลาจ้าใจเกมันกันเชื่อยังที่ดูเรื่องวิทย์เชลเอเนลูร์เกย์ก็ดลลกวัตรจกเชื่อญาเยี่ยวเชื่อยันดีดูอีกว่ากันชาคับช่วงชัวเดรียเกนาเกลน้ำมาเบลล์ก็ลูกเจียเกด้าบ้างเนี่ยญาญเชียงบันยามนั่งทูกฟิจิเรเบรียงกันการญาคิวเยี่ยวโคกยังทะเลวัดเธอรำเดฟียิตเชื่อคุณเล่คนเอวุลอลเกย์ชอลเวดีดบักเอเรียนเดนยกตกันยาบันดาบักันเชนยักเดชัมเดตุกดาจกเมบียเรียงเชนคือเดนยูเอโกเลงอบวตโอดายัลชอร์ยาฟูกะกันเนระเวรยัลดูลควังกะดะเกกะรวัยดันกะกันเนรันเกกะรมาเลนมาดิอัลยาเกเรกปิงอันชานานันเชยมุกชูมูลทุนมึงไม่คิดอบวอรวาลยังมังวอดเวียดอิทันชอร์ยาลียักยักชมุดเชมลอลเชนเดลเกยงเวกะวักกะจกลอลกะเดนทูร์กอร์เชชอร์กอร์อุยีฟอกระเวรำบางเงินเบิดบุลุบชักเวกลเคลเลอลุลเป็ดกันเบียญาชานยักเวกลเคลเลอเรดใบยักยอตงกับฟันยับยัดชักเวกลเคลเลอเดมเบิดกันแค่ยาคีชอร์ฟุกกะกาชิโกเนียลเบิดแค่บาดเดงยายุลเคลวอลบอลวิชกลอร์เกย์ชอร์ยัลเบลลัวดาฟังกันงอนขี้ยันขวดไอชกควาลาฟุจิลัวการกันยักยาเดงยินเอกลัวไอควอร์ยักแค่มาควอร์บูดังกันด้วยจิตทับวัตรังเลกควอร์บุญงอนดารามเรลเคเมร์ว่าบ้ากันที่ยันขวดเดียวกว่าลาฟุยเจแม้เฟกชิงดานเอวังกะกะลวักเบญญามาจิโอกะกะตัวเดียมเงยดวงมุดกามิมิเชวิอาฟัดุลยาเฟงนามงาเคยุ่มดิ่งเสียงกวาเรียนยันกับเบลแม้ไม่คำควาชาร์เกตไรล็อกเสียงในเอกมาอีกุดไปยังกุนังเงยใช้กะชั่มลังเงยกะทับทุนลวลทับบ่มเดงเงยจิโอเดียดเงยละวุดเคนเงยจานยัลเงยละบิลกะทารุลเสียงว้าวคนเอรอลไว้เคฟัลชีก็เรียลเสียงเคลวิลเรียลีก็เคลวิลคนกัตโต้ชี้เกี่ยวกันเนี่ยด้วยคนจะกวางไม่เชียงเกะถ้ากูรู้เดมันยังไล่ใช้หัวจอยจังวัยรุ่นคนเสียงอ่ะทาริยาชอลยังเต็งดิบทั้งยังเงียบเยี่ยวเชดเดอร์เรียกเก่ากันบินนั่งเงียบใช้ก็ปุ่นยี่เรบคือเนื้อทัดดูทุ่งเนี่ยนั่นรถสินเนี่ยนี่เรียดว่าจิมชั่มบริษัทกันเนี่ยดงจลก็ไม่ตะเคียนละลิขิตว่ากันบอลกันเลียนยาพันแต่ทุ่งชั่มเดรีรีดูช่วยฟิงไปบ้างว่างนังมกแต่ใช้ในเรียกสารฟาร์มก็ปุ่นเชอร์ชอลคำนี้ยัดทอกยันใส่ชอตที่ดูกันคนเดียร์ยังอับดงเทียดยักบักกันนักวันดีเช่นใครเนี่ยใครกันทุกแล้วลัดยาลาระนั่นละแค่เกิดกันเชียร์เยอร์เบลกันนักวิบีเลยยีดว่าคนนี้เขียนยันในดิฉันคุกคุกเอ้ยแม่ก็จะดูอาร์มาเรียนแม่คนเงี้ยใส่ชอตเชียนกวยเดชแม่เยวูดจังรำนายยังวันบอกวิเดียนกันเลยยันแต่ชัวร์วันนี้บอร์ดเดียดก็ยังจบไปแล้วเก่งเงินยานี่อันทบลาวัดเชียนกันไงยีทัดกันไม่เงินเชียงวัวไรพัลวัดเชียงกอดเชียงมายันมาพัลไงโชว์เลียดกันเนี่ยยังไงก็การยักยา
mu bele bene dina do na tiagama la moy da dit ci jog yel kemiam chat ka gan ñan fal ga gadit ko bolam wak jog rek ret kay yey te ga dol kel mi ko ngare ko lu ale wi daare wu ciola ko ko ciola ci ñaan wat ko ngude ciola ci ñaan ka waare ci o kel ba ja gwa ba ka ma ci ñaan no ma jege lung bel ga ni fat ko ne ya kan na kon ngelew ci lu ma roy kon kier ya dol yen ja yin gwanda ko wi la nga ci ngware ga ji weida kene gor yak ci ay ngeler gan gan ya ga ciol dum dur ñe cyan ci fotte ñe ñe cyan ñok ci la loy lo ñaare re ye teng jor ya de ñaade ya tu sen shot ko ne po ñar ka gar ñe dway re gar ñe kan ma ni tol ñaa ka gar ñe bol tu ne ba abul weira dag dor nok bi do nga ye ga nok bi do nga no gar ñe ku ma jan cum loy de cum nga nok do an jok shar ceng men ci ma de ngi di al ba ra gor bi do nga ye kek jut mi mi ga gor ci ne do bi yer ga gelle ceng ba mai ge ci ke ye kina da ba nag la ya nang nei do an jok shar mai du me nang ra ar ci mi che tel ka tenya dak kina ra la kok ya gor re ya ga loy ni bire tin me ra ka pe pok ya ga ne ria bi ne go na run ya ge tandar fat ko ne do yugo ga gan mun ye tang ne nang jo ko yang indan de bi ne nang ki yo mut bel chu ngan do je bor yer ka nya shay a pin dan nge lew chang ne je ba tin ni ne ye betim ko ye cham ga tak chung chen ye yire do na nok che de jere ye lur gwa jala pin ka ba ko nya cham nor ye ga tak chung chen ye yire do na nok che de jere ye lur gwa ri ali ye che bu fal tung ni go ye ge chel tung kel cham nor ye ga tak chung chen ye yire do na nok che de jere ye lur gwa ga pon go ga ri al ne tho ga re cha ni ga ga ri ng nya ndu ng ya wo lo kop jo go bu kon ge ni ye che na nei de ad ti ga pin ne du ni al chol bi le ga bi el me ci kan wong nang go ba ci kan nga nang ka bil nya yol wok chen nya ban chen da ba do se ma de ga bu se ne de sha dien yo manda mi chum chum che rai ke tun tun wan da ba ko to kel fa nam de che teram de o ku de le e ba ka nya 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 yol nya me kon nga tan cho tin be tal wa chum go lo ko lu chen bi nyor be ti dial nan ga ke ma pe ga ne chen nga ku be ke di ar ba nya da tin me lar gure nya dor nya chang bu kai ga dol ken nya ba chil tan cho chu le in go dor che do mo ba nga me ye je pum wa gol jo pya do ga da ga na tan nya ngar bel nya ken gu yo la jo ga ma ka ga chai foi dor ma ba ga tok dol tin kon kon di aro tong ma na me la che ba ga gwa jal ki bi dri ai che mi dan nge koro kari ai nyal ge gang ni chen li ai kare che tum cham do nam le ge ni ye en je ga der ka ki nya ki di gol non kan der kon jang na wal me ko pi na me de den tin wa mar ka lo ya ra jok ki nya chang nyere wi lo da kon gar kon nar ga bi lo ot ke ba wa ki ne de mal da chang dang ne di al ki lo cho di er ga ko yam chang ga mo ga kon pal ga pok yo ka ne kon tor ge ku yo ki lo cho di pi ni nyere nya chol nyan yen lo go nya ga en ga de di gan di gol de yo chara de ngi ken ken je ga san chot ken nyan ga te le le yang tra je ga wa bien ñong pin dor boone jek do ko jan yu kir mir ci ngwe de yor kol kol ini de de yalla kene wa ji fi ni nya ki kene lam nya chan kene nei ko lam te chon nya ga ken gol de ang de pel ga yen chen de ko nu ko nda ba bon jar bo ga li cha ga tol ro ngwen fo je ken bor gu ga tan dar yalla lo ki ke le wer ki ke le chot che te jor che da ma ra lo ki jo ga lo ga lo ga ji ga wa de tu ding che du e ba wa du ne jo ga chen be le cham ngaro ade chen ngaga cham ngara ye le men ga na wi ma kon ne lun kwet tar me ji ma to al me ye chal du el be lo na e du ma ar wi ma kon ne lun kwet tar me ku bo ara kam do ar chen we de el kara la du kon ne tele na tin be ben cham la na le wi ma kon ne lun kwet kon ne gan nya no gar nya fal yot kon nyam jo ke lul chori al tol bong jo ma ar ka gan mer yo de man wanga mi yang mon wi de gon jok nyam ne tung de dudel gal kun ga foy ke bol ko ba aduna me chen ne nyal na ta ga dong ba la tin nya to ka ne ga tet ko ram dup ko ji ga gat ka dal kon to na ma char yat cheng ma go e ba sa sa kya ba la chol ko ro ke ne mo ta ba na nya ya ne yam nong tin nyan do ang ju gal chwat kun ga mu de ta ka na ma jage long loy da ba lam jo la go an nyam te dur nga da nya ya tebul kana elong ta sa ba te da kam ne le nya gade yan bang da nga che che ci gwar nyu ro bang je na ge jeb jol e ma wo na ki la gan yo la fot ken nyam ne cheng da ke ngon nya ni nyu ut ken nya ka
la ñene ñere gol bul ne ma diet ci ñaa no ñere gol bul taram lo wur gu ba goñ an nga ja do nga ja kiri ñere nga ja ma bi nga ja ji gol len kan nga ja wona bu na go kon ji ci ci fi ke ngarga bok chon ñaa aga da je kuy ga da bol ga tel ñan chor kon re ñaa nga ma da je kuy ga da bol ga tel ñan chor ne yete cer ge gan ñan chap ke lol bil fiya ke wan bor ñaa ñeram la ne te go sende me jien kore wangu chul je thala da je ga top to nga tu cheng nya du ko nga ma da re nya nga da ma a je wa da che ke ga ken mi chang we che ke po la wi an thum bu ko we di na je yo al we di an chal le yo la ga ga do ra cha ma fol ke chi wa nga ngong ken dial de tha we de tha nya de tha ker de tha yal bel nya ni la nye gu ge lul ken na bol wa ko je wo fel ye lo mi ra ka pa bu ko ma ru no wa ga pot ke mu nya de nda di gan nyar gat bu gi ga to nga ga te lim ma gar yar ko ne jo yu ap fi tar gi da tun me ni go ga dei yu na re gar gar ta keral nya lor gan du le ga je ta bin nya nge wa ta lol ba ti ob du ngien cham nye ko te me ba je ga be tin swa ye par ye we ne na nga tan ke di kin wa jo ko je ga wal ga lol nya le tun nya nya tyang che nga be ne bi la nya ke je ma nya ba ga la ne wa la nya ke ji che re mi che ne ngon kong che do la dem bu kierwa je yuru la ga na do mo che kon kier ka tu chon ne wi ke ga lo nya ma ka lo al chal ga ga tarel ne re nge dung ne bu ye di le da ne na wi wi le jirari chi ba ko ne be no sa chu ai ngun do ye lo nya ga nya ja ke do ke jang mi chen chung go je di ka go ba mo chang pie je do ye ro de put chol nya ke ga de pen nga do en gar me pi bi ne ne la do fa da ma nyang ya nga da fal fa di yedu la nga de o ko ram ta nyang tin kina pa ba yak ke yod bi chok ka ne yak ji agram ta nyang tin kina pa bar dang makel ba di un ro kina pa yel nya ni ka da tan bin nyang la ga du en shor do na nyang fal ke lok ka ga at ko ajien wa nga ber je na ga ni na nyang le tan bin nyang ye ji chin ki to re be le bi al je yom gar ma re ye ga da ma ra gol ga da ma ra kong ke ga da ma ra kang ye lo te nya na ga ma te ga bi nya ko ne jol ya ke ne ji wo ko ne kon ke ga do le me ka yim do na dong do wo ngu ke ri ko na gar far ga ka ga nya li ja ke ta ga bi nya ko ne jol ya ke ne ji wo ko ne kon ke ga do le me ka jin do len dong do wengu kierim magar farga ka garnya li jage magarnya tej bul garnya fuga ma law ja waje me du jire ya te ko te sang nyang ko dur ka chang bi ko ni far ga gan nya law gan nya fuga re ya ga do le ang chi nya yo lat che jang bang lat che jang bang wa te ga gan nya cho wo do je le chu waje en de ne kan nya ga ka bi kam nam to nya chob le ki kon be ngi chu jo do fot bol ga ba ba ngi yen ama na ke chu ol ki ran du hi yen be ngi ngi ne yen kon ngi chu ngi du na la ma tu char ki ya ti ang ka chi ngu ri ti ka ku chi ngi chi le ti ngi kon ngi fi chen kel me be di bu go jeng ne chen kel ma dong ma la lu ye wa kon ngi chu ngi du na la do ko ke na me nya chu abram ngi tong ngi go je ma fok chol ga irom ngi turki chol ga ne tur wi u kang rom ge lol nya nda ye chol ta ya nga kang reng fa reng ne ne ye chen wa mai dung te ne abo ma kang wo chong ye du na la tu nya nya li chen do tim go kang ki do far we mi go fele ti tin cha jam do nang ne ku ye tu ke ne men chi nya chol tu de la de mo nyur me do go la go mut foren pele ye yu wan ki ga na do chi na wa lang maram ne ge dogu ñu ram gwan gwan no wal ya do ya ya koy koy ge da kap chung ki le ke ni ne tek tek bane ge wa der ge ne du ko ngo toy tu ki ne ma bi ke ñu le wa ko ngi chol chol poin da pele ki ne wo char fat ke gel gar kar yo ma ga de lo al ke ji kay le ka ga lo al ga ga nya wa ne gar wo ye wi cheng nya lo wo ne ga koy ki fin ne ra di ken fin ngo ke ne dur ga ndo han nyen kon jul ga nya po na ma ye il tongoro chetok gim ngan yana mano ko an ya galo ndor ki kan tir ko ngi wor ka bion nya chin ko ne ga ilu alor ya lang mana ma gora ande ki ka je chonu ga ngere je ji chin nan kare da ma ga met kon tin kon an ngi yimon tu nya an ngi yimon
teleran kugli kere yi kira kam wodo of jel kere nyaama ma roje ngatin benen ga nya kon mete ga na ran o ken go tin tut kene mete kene dul yana ma ba dioy karu e chonu yi ne kam wok ye kire le go kire gar ma go te ye wut kire nga ga la di lilo kon kon ngando ye chonga ma Allah re ye dor kong nya kai ra ar ya bar chat gor ye chob do don songa rai na ga nya le rai yen nge chob le rai ne ga do of jel kong e ka gwe ja to nyang konen atar ma dal dal e mai gol ki ngwar yene yene ba jagdar wey dal la tare kon gat kan kon wey dal la tare kon gat kan kon gat ko tay gara den fil gat fu diam gan mut fa dia ka ga tra ka gat ful boy bu long no wey ye la go ti nyar yar ga ci ngwan dong tong ga dong wan ya ke ger mi ya ja ke ma ngan kon e foy ga jo mar nyo la ta kan kan ya dang ta da ma ngo ja gara yut ja ne ik ru mi ti ti de mo en dong lu ga ya loy da gwe cha ga ke wane rom char bari era len mere doj tin mi yena go fal bato go to perum dit kama bato go ama ba choba pokki era me yi jaga dol me lat kone la ti wi wi de me ye pokon ngun go wat ma fa cho nya do ngi pokon ne nyi so go ni wang do ma bala ro go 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 ta ga galo akher ya ma ro ni tara ro chol ma no ga na mon jara loy do chi na ba mi ye di ala ma ar kon pok ci dor bin jene tok tok ke ge ni nyabel le ni ka kra ila wa ko chuwa ma tiri da ma yang garba tuwa wana jo ma ara ga chot kor ga to wana ga nya ga chol ga nya nya bo re gai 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 ta ma la ga mun ni e be be ne lu lu ngo ji gal kum ma ji ga ne be ching nya ka fong nyan ko ji gal kir mu lu lu ba ko ino ga kom che be die ngai fo ga be ne chang ma tor be ga di ya le ga bo ga lu anya die nya bo ba to de ji gal kum ma ji fa dang nya ye ko li ba ko ngi gal yo ma ngai fo ga be lo ma je yom ya lo da wiya me mi kon mun lo ma kan nyan ko kon ni ne de ji ki nyan ko ge be cho le yan de go kon fo be la ba wiya ba ko ni le tay wa taw tien ni dol ga te ni ja go che yom le da ma kare kam da kam da yo kam won ban tin cho on la de do cho we ye cho we do le cho we ga lo ga ri dan jo ke ngo an den kun ge na lem ba kel na dol ba ra na da ga ga da da ran wa kon tok tok ni tar ko re na de ga bel kon gari ri kon na kon ge bol nya ndo far ye lo ga na garon nya ndare yen ko ko ba nga chere ga tong gi ya gar pong nyan chen we dun ko bi de kam reng me nen chol ke chol tang ko bol ga no ya ne nung ye wa ga yo ama de ya doi ta kon dung ye bel ba har fa da kor ke bi ke tong nya nyo ni yang ga kon far ba lu nya ga ya wa kon na tur bil ga nyang ko wa ma ka ga ni no kon wan ga ni wi kon kur kene ye chang li wo chep gon chi chol bu get cheba go cha ba no ga chim kon dang yo da ka mai ko bol ke dang nya bol ga mai gal kwe ga nya do ay re wo pong nya ga ga nya wi ya ga na mo den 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 po ke la de ga yo mi chol le ta ga far pa ma ya mo po tu ko pal kul nya ga nya an cha do pel go de po ko ma le bi yo ma lo a ga gi ti gal ko ma ji ker ga gar kan ko wo muran dor gwa ke ye cha de fin gat ki lu ker ga ga thung de muran dor gwa ke ye cha de fin ferien ka ga re ma kwa ka ga tham nyal ga gi yang dor gwa ron ye kon de cha ni ye lo ngo dang thang go ngana mai ngon ga chol bo ti ga ga wi bi le ni ke nu to cha nei bi ro ma yot yen ye che wi wi ba ga ye jel ta me le ro me di re ja dang ma pu ge ge dan ja me bom cheng me yor te de er ge di nom kon ye ge riang me ga cho ngo chol nyang bil go je me de ke de chue ga ko je du wal ga mo mi le le bo che ne ye po ga nang nin de de doang che de jok me ke ton li che de jok de do ngo me wal me jal ye ndi al ma ngor jor ko ne ro al nyamon che mo go ga ya je dong che jal ro lo che la ta cha cha tu ro al gar ki me nang a ko tar pam te we kel me de ko re ni ndu kam nei tu ral nyam on ke nei long kan ga toy du bi tan la na la de nya ga jit yam i ga dien ben adu du liam nei ga mun ga tun mai ni gat kor nyang ya ga de nya do ke di ga dien ben adu du ga da me da go le tin le ter we te cha rai de bela de chau ga ko nei ye da ji nya got ka jo le ko ga fok dang tu ga chot ko ru fong nya me le ter we te la ba wi na da ta ga yen ma ga wi ko ra pa nya di de go ne che nyan ja i chol ken ga de ba de yelana gwe gala an met to te de ma do anga dure chuol ga mai de te jol ye ka mai de cha gar wi gat ka fole rena cha gar wi gar ga fole yow de jen wan ye wi dien de ke ro ba cha chuol ba gar chok chok bu wan da ga ne chen lo ni ye wa ju wen na ani de go go fe
ทุรอลกักรกลิบครชินาเฟตีเนโกเตรัมลเดอเฟเดวรีดอดองคงมาชนะเกบุลยังมีดองนังฟานบุญจากยามมัยเดวเกลิบวายดัวเดียรอเดียดัวร์ไทยเนี่ยนั่นในจอกเฮียยาคิดดูรับวันเป็นมาการเงินลุ้นในชายยึดชูนี่เนี่ยงมาอินเลยว่ากันเลยงี้เยอะบุลบัลลังก์มินเนดูนะว่าบ้านังโลอักเจกเดงยูร์กะตาจียงยาฟ้าลาควายริดการวิบามวันมิที่เครียดบุคุลเรียดจะเอาไปใบยันยุคมันเนี่ยก็ลาเทลบอลิดไอช่วงนั้นการคีรำใบยันยันยังก็ช่วงเรียดควาเทกอลกันเนี่ยเดียลเฟอร์เกนคำเอเชนเดียลเฟอร์คำเอเนี่ยเดียลเฟอร์เกนคันเยจอยนายุลคำเอเนชีจอยนายุลจอยนายุลกันยองก็เชิงเนี่ยเดียจังเฟอร์เกนเลยงั้นทอนคันยูรีดันเชิงยองก็เลยงั้นท้าวิทอนดีเลยรอดูมัดไว้ไว้กว่าลาดวบเชิงก็เบียนงี้จะแค่ลาบแค่มาแล้วเนี่ยงั้นเบียก็ดอทอนก็ไว้ไว้เบียเดนกันยายุลคือกันยันทุดียับฟุตบอลมันเชลขลอรามาเวียเดนคนนั้นทอนอยู่ในระหว่างก็ได้กุนคีร์คำเอจอยเลียเชิงดาเลนยูฟุตลาบเวลีบกอรุนลุกโลโลบอกว่าอยากคืนมีเรื่องอะไรบ้างมาการยังกายชอลการยังมาเล่นทุ่งเงินกุลัวเวลูเอลเซมก็คนกูที่เนี่ยทุ่งยังยังฟิงวอลการยังมาทอร์เชียการยังกายเอลฟามที่เป็นดงคอร์เชียการปัตุดมาการยังกายเอลฟามที่เป็นดงคอร์เชียการบอกว่าก็การเบียนยังคนเงาะกอลกับบอลยังการยังได้ยืมมาอยู่กับเชิงเดียนการวิลัวก็ไม่ยากจุ่ยมุนกวนมาการยังวังยังอยู่กับมุนกวนโดนได้ลาดว่าเลยวิวแดงว่าคาลอกันยินดีเจียนมาการยังแค่ทดลองอัพท่ากันลูกเจี๊ยมันทิ้งดังฟังยองไม่ดองก็ไม่วิเชิดก็ไม่ตอนบุตรก็ไม่เบสต้องยิกไม่จะท้องไม่ได้รอลูกแค่ยาลูกเคลกเจี๊ยมันเนี่ยก็ไม่ทุ่งยังยิ่งวอลแค่ดังยอดทุ่งเหรอก็ไม่พบดังก็ไม่ไหวเคลียมในก็มีอากวามะวิดทัชจะแค่กอดกบีเอทมากันเลยก็โวยยังชิคันกอดด้วยเยอะระแกระกันนะตัวก็ว่าลำดูอวิเดียนมวยร้านชิคันเดียนในจงเนี่ยมึงนี่ยังก่อแรดังก็ไปเชื่อเลยยังยาวิเดียนมวยร้านงูก็คิดใจทอร์ชอบตุ่มตลาจอยยาคีลาก็ทักจักยังงอเล่นยี่รอดเลยตลาบิลเวดลาเชิงยาเบลีควักกันยังฟันเงยยี่รอดแดงยกเชิงจินเบทอร์แคดก็แดงเล็กมึงเยอะก็เลยเนี่ยตัวเขียนเนี่ยนี่ล้วนมีนังคีระวาเลยลุยดิเชิงทอลช่วยเลยว่าไปเนี่ยไม่ได้ทำบอลเชียววินทำนั้นยังซื้อกระเป๋าเวียนดูว่าเลยไม่เชื่อนั่งแม่งเดินเลยก็ทำนู่นดูอ่ะนกจับจะเดินควักกระดิ่งขยันเดินช่วยวิ่งเชื่อก็กระลุงเงี้ยมูลาชัวกันยัดยัดเสียเลยลุยไอ้เนี่ยแล้วก็นุ่งยัดยัดแค่เนี่ยดูอ่ะจะคุณยังกลับไปช่วยเนี่ยช่วยบงยีบิลกับการยังคนยังก็เดินมุ่งยี่รามันก็ว่าเด็กดูกระเป๋าเงินวันคุ้มเนี่ยเว้ามาร์กันก็บอกยังกันเดียนมาเนี่ยเมียนเลวเลววิธีนี้กูเรื่องนี้โยนช้อนในเว้ามาร์กันก็คบอยากใครเดียนมาเรื่องนี้นั่นยันเลวเลววิธีดองยาพดกันในเดือนบ้านน่าชูกชูกเจี๊ยบสั่งโยนดองมาไม่กันทิ้งคำด่านงูวิธีกูรู้บอกยังยาเร็วก็ฟาร์จับกงยินดีสวัสดีเพื่อนละตัวละแต่ดูว่ากูอะไรก็ทับไปยังไงกูห้ามกันนะเจ้าของเราลงมาบ้าก็พูดเอามาลาโอเคก็ชาริยาแม่นี่ก็ยาริยาแม่นี่เยอะก็จับเบกไอ้เจนี่ยืดได้จะได้ใครก็นั่งใช้จะก็เดียนลัดรีวิวกันในเรื่องกันแม่งกันนั่งดูมาไอ้กูขี้กันแมงนึกว่าจะใช้กันกัดแกล้งเจ้าหนี้เดือดฟินกูมาก่อนเนี่ยแม่เนี่ยฟังยาคีร์ช่างไอ้เชียนหายมาการไอ้ชอลเชียนได้ต่อยนี่
ฉันกำมันไว้ฉันแค่ยิ่งมันก็รวยก็รอโดนเยเบลลูกกวาดเลี้ยงยงเอทุ่นลูกนี่ก็เกณฑ์มุ่งแค่วันก็การกวาดเลี้ยงพอนแค่วันก็ชวนเยี่ยมเด็กก็ไปวันคนนี้ยังไม่ได้อะไรก็เลยเลี้ยงทุ่นเด็กก็บิดในก็ทับแค่เมืองนี่จะทอร์ยาดว่ายิ้มเยี่ยวังเด็กจะมีก็รีอัมคนนี้รู้กันว่าแค่เมืองนี่บิดการยาลอยบีเดย์ชอบีดูเบลมาการยาเส้นยังก็เว็บบุญก็คำจะแก่กันบางคีบอะไรคุณน่ารักจิมยังเนบัวเรียดเด็กแบบทับกว่านั้นก็เกลิมนุ่ยชาร์มาอยู่อันยาคุยกับบุญบุตรจะลองยาลอยคนเอี้ยอันยาลเก็บฟังก์ฟัดยากยันฟัลบดงช่วงโมเดนจะเข้ามากว่าลับยันเอฟันก็ลอลก็ลอบยาเย่ช่วงเสียงฟงมาริเชงก็หน่อยยังอ่ะเรียงเอาวันเบิดก็เอาไว้เชงเนี่ยก่อนที่กันเลือดลับช่วยเทวีวีเลทุกดาบไว้เจ็ดูดีอาร์รับก็ยาวรอลเก็บยอลิชาร์ยาเสียงยัยช่วยอัลลอฮ์ดูรักเบลเลลเบชกลางวันเบลเลลมีอังกฤษมันวิจุลมันตั้งกันมันยาคอยมันเด็กพิลวัชโยกกันยามาชลคนไหนเด็กก็เกลมคนว่าไปเคลุลก็ชลยันยันเทงเองนั่นลอยเบี้ยมวยบรรทากได้รางวัลวันไหนชลพดเคมีมคนไหนเย่เคบุญยาแดงชาวุดเดลกี้ทูชูร์เอ็มเอฟน่าดูลการน่าดูลชาววันนี้เลยน่าจุดเคลุลยังใครร้านไหนกว่าดูคิววันไหนก็ขอรีชิงวัดทุ่งโคเคบอลเล็กลาเลมาลุ่นทะเลจิเลช่วงที่กันเดียร์ยังไงเดนยัลเบย์กับเดี๋ยวจะช่วยกันล็อกล็อกวันละวิดูในช่วยยันดังวันอันนี้มีรุ่นเด็กเรื่องก็วอลกันช่วยปัดแก่กันตกบอลกันแม่งยันตอนเขาเวดีนยังกว่าเด็กก็ด่าช่วยกันเรียกเบิดกันเรียกเบิดกระทุนยังพัลเขยยังช่วยละกันว่าล้านกังรอลยาวิสัยเนี่ยเที่ยววิบาร์โอเคงยันนู่นเหรอยันดูเห็นก็เชื่อเบลเดียร์เด็กก็เดินน้าดีอัลควันเนี่ยไปกันดูรู้เองอิดแต่ลีดิชาเด็กคนนี้เย่รำเนี่ยดเจ้าฉันลาวีรีดเจ้าคิดเจ้าชอบกุลลามวันเล็บเจ้าเป็นไงยามถ้าลีดขันแมงยามตอนยามาดอตุนิชาเนี่ยนี่ก็ดูนบันรูปยาปัดคนละกันยันยังเงาะกันเลยจีบคนนี้ลิมยังกันยังกาลิยลยันคนคุบุรเคทเจ้าเลยนี่เคลื่อนไงเรียกันเนี่ยเลี้ยฟันไม่ในกาลทินไม่ในกุดรุนยันเสียงเลยจอดเยือกก็คอยพี่เจ้ากุดอปัญญ์ชวลบวงเงินก็จีแมงในชอบกุลิชิงยาตุดยัยนงอันกุลิทองยิงเงียงคนนี้เล่มเงินคำนะเจียกบ้าจักเบียร์เชี่ยคำชายลาเบียร์กันมีบางอย่างทุเลทุ่งได้ช่วยรำเจลกันเยอะบุญของทัวร์กับคนนี้แหละตัวเข็นกันเช็คเก็บกวาดเจอกันเดียวมันนำก่อนแต่เดี๋ยวไม่ลืมกันนะทั้งคนอย่างทนแม่วิริยันเนี่ยมูเรลช่วยเล็บจันกันไม่รู้ปริยาเก็บบิดเคยลืมกับวุจุลเนี่ยคันจุบันดูเรียร์ว่าจะมวยว่าทุ่งมุดว่าจะบ้าก็จะวิ่งช่วยเบื้องยุกลกันยุงดีที่ทนลาบ้าช่วงนก็จะได้ตัวมันนั่นนี่พักคนนี้เด้งกันนะคุณเอเยอร์คุณเองกันนะคุณคิดในคุณเองกับคุณงอนกันยานว่าเดี๋ยวก็ดรอปชิดตอนนั้นลาร์บานเองเลี้ยบเล่นในกว่าเด็กจักบาลลอยจังมีดุริยางโกลคิดในเรื่องนี้จะเชียร์เนี่ยแค่คนในบิดเคลุลบาลังในเด้งงูรากเกียร์อันคนในบาลังเรื่องนี้ยีดบางคนจะเขียนในเด็กฟักชัวการางันด้วยเด็กคนวัยยังในเดือดกันยานยอลจักที่อังกันเอร์ก็เวียนฟังยานจากยันเวจังมาคันยันนิ่งสินคดูรบุรีเดนลาจังก็ยันเบาวะจำยันจะได้ยังไงชดพัดเรียงนี่ย้อนยังมาวางมาราฟิงแม่งเอ็ดกันกองทุนชาร์ชันวางมีที่อ่างเอ็งเอ็ดเจเนลูกราชวลฟันยากายกันกายบอลคินเอร่าเดนวันนรวารีอันยัตวาจวบเป็นก็เคยเล็ดกันกันเนอร์ก็กันมาจีบบุรุษดันจัลงมฟัลตงกันเนอร์กันเอ็บินยาลวัดจินเอ็บฟันบาร์ยานเดนวันนั่งเคยคุริชุยรอวัดเบลวอมีย้อนกันคอลเทบอร์เบลจอยดอริเชตียงก็ฟัลวัดเกตุงก็บอลมาเอลวอมถ้าเดี๋ยวมันเลือดเลือดเชื้อเชื้อรอยก็ไปดูไม่ก็วิลาลบินถ้าเดี๋ยวมันโดนการงอกเดาลาวีรัวลาลวดจะมันน้ำมันเนี่ยเบลวิลคันเลือดเลือดมันก็วานลอดันแม่นกลัวก็เบื่อเวทุนนั่นไอ้เก่ายามเยาว์บอลจังลอแล้วก็บาราดอลชีวิตยังวันก็ฟาร์กันเองดวงบิดชิลอยกวนนักเขียนดีร์ชาบเนียนวิจิการบิดก็ทุนเนี่ยเพียงเดียร์ยันชาร์มาการเนี่ยเปลี่ยนดวงคอร์เรียกขึ้นเนี่ยเดียร์เลยจัลวามันยูร์ก็คือแค่ไม่ว่าเลยบากันได้ล่ะปังงันกูรีดูอร์เคียนกอร์อะไรเนี่ยนั่งงานเงินลิบเครียลคางเกะช่วยงานก็บอลท็อปช่วยบอกว่ายันเดาอ่างบอกกดจอลยังขี่เรียนเนี่ยควายบอลทูบกระดูกกับคางชวนมุดกระดานลุงเงียบบอกช่างว่าเทเดียวช่างเนี่ยดอรีสินบางอกมาการเนี่ยกายเอลฟามก็คนมีเลเลยารูดคนได้ไม่นั่งงานรูดก็คนมาการเนี่ยคางก็การจีรอลก้าคนไอ้วิลล์เนี่ยวังยังเงี้ยก็ฟาร์กเคิร์กก็คนช่างคนไรกันมาตรงเลยเนี่ยเดาฟอร์ดบางอันไก่แปดฟังยามเอ็ดฟังวอลก็วุ่นวอลก็การยากางเนี่ยเบียร์อันนี้เดาฟอร์บางอันทุ่งกัลเล็กบุยเล็กเขยนยาริยาร์ก็กวนดองแล้วก็ฟาร์กยาจะดีเดมอนก็จีเชิงดารุงเนี่ยเจ
งอกจีเชียงแดนอะไรแบบนี้แล้วยันไหนชอบแล้วก็ยันไหนก็ชี้ยันบรรลุชี้ก็ยันไหนคนใช้ยึดกันนะวันทัดยึดแค่นาทวารกว่าเที่ยงมีช่วยอะไรยันมั้งยังว่างไปยอร์ซินเอ้ยถ้าเรามาโกงยังว่าเรื่องบ้างไม่ชอบกันเองชัดจับจับกันชิบชอบไปชอลก็ดีแต่แค่นั้นสิเรียนมาโกงกันยังชอลยกยิ่งลงยังนู้นแค่จะเบรมอนชิบชอบไปชอลก็ดีแต่แค่นั้นสิบชอบแค่คำนั้นมันเสียแค่ตอนนั้นไม่กันมันยังนั่นดูยังดูนบดอร์บานมังเนี่ยขลาท้องบ่กบีเอทอมก็ลาท้องบ่ระทอดไปเจ้าทอมบิชูเลนยังเงินจอกกันวัยลาร์กันเด้งกูยังไงบิชูเลนยังเงินจอกแค่ลองกบีเลงเงินยังชูลเด็กกี่วันเที่ยงก็เชลลูกเขียนฟังกันบ่งเอ็มว่ากันลาคมันเยอะยามลอยยังยาชาลงกินมักกวางวางเรียลยาดิ้งก็ชุบดอกลาก็โกยกันยังทงยิกยันคนไกลเรื่องเงี้ยว่าลาก็ใช้จำมุ่งเงี้ยยังก็ดอร์ก็โกยกับคนดูคนก็อารมณ์ยอบกับผู้หญิงควาริชัวก็ดอร์ก็คิดอาเดเป็นเด็กคนเงี้ยยังไรล่าเช้าคนเอกของเยี่ยนนั่นทุ่งชันเป็นฟูจัดกันในชดวิลัวกับลวนยัดกับลวนยัดยังกับลวนเบลยัลยัลชัวกับตัวแกขึ้นอาเดเป็นเด็กคนเองดารุคนยาไปล่าเชื่อเชิงยังไม่ชิวุ่นกันทบจะลาบกับมอนมอนเสียงกับฟัตานี่นี่เทียนทุ่งเสียงแกคิดช่วยได้ทัวร์จะวิจุลยิ่งก่อเรียกวันเกียร์ย้ายแต่ละทอรี่นกลับไปมีนี่คนทุ่งยันยัดเสียงคำว่าเบอร์กันทารีจอยที่แค่นั้นเลยที่ผมจะไปกันนั่งเส้นกันด้วยเนี่ยด่าเรื่องนี้เดี๋ยวกูยันดีช่วยทบังกูยันเอาวังเอ็ตเลทีได้จะได้วิ่งคุยยีร์บีเอลากับทอร์บิลเคย์กับมาเรงคนกันเนี่ยกันกันใจกันเนี่ยเชื่อวีวีไปในใจก็ตุ้งก็อัลเลกันเนี่ยเลิศเครียบเอจับวันทำบารังก็ไปในน่าแท้กันจากตุ้งรอมเนี่ยเกลือวงเนี่ยเนี่ยน่าตัววันเด็กกวางบริชิงยายันกันเนี่ยมาบุกเข้าไปกันก็ทบได้อันสองดอลก็รางวัลได้เรื่อยเนี่ยเลียบลูกก็รามาลาวายีเดอะวอรุนมันจะวิ่งจ่อเรนให้มาลจัดเขมีเจ้าหลังนั่งเสียงวัยร์เขนจิกอลคางเชียงยคอนวายเยกัดเขนยีเดียดก็ตัวนั้นก็เชียงกุรักตัวนั้นก็ยีเรจิกอลวิวิบิเลดกอลก็เชิญมันยาชาลวัดทับก็เดินก็ยีเกจิกอลคนยาจะคนตัวเล็กช่วยเนี่ยนายยองนายจักเบกตัวเชียงมันช่วยเนี่ยสบายเรียบงแค่ไหนเดียวจะดีตัวไหนก็ต้องดังวัลจิกอลก็คนก็แม่ดีว่าคนนั้นงี้เขมีจิกอลทบกอลกันจิกอลวายเวตัวเดบูฟินแล้วก็นาวิ่งก็คนเนี่ยยาวลมาชั่วโมงก็เลือกจุดเรียนคู่กับเรียงยาอีกเลี้ยงนะตัวก็เลี้ยงบ่อยบุญเงินก็วันบ่อยอยู่ไอ้วันนี้ก็คนนี้พ่อจังก็ลอยท้องยาละลอยก็คิดไปช่วยกันใจช่ำหวังไอ้ฉันเย็นบ่อนเย็นบ่อนลูกช่วงละแม่เนี่ยนรวยจะน่าช่วยตลอดเลยกันนะแม่กันนรวยจะเชี่ยงคนอยู่ไอ้ยัยลาเพื่อจะคนนี้มีมทุ่งกุ้งอยู่กับช่วงเดือนวันนี้เนี่ยเดียร์เดียร์คุยแต่เรื่องมีนี่ยังงั้นกันเนี่ยเพียบที่ช่ำนั่งเงินเนี่ยเลี้ยงอาวาดวอลเชียงแม่นายงาเลี้ยงลูนอนบ้านคนกี้เลี้ยงคนเดียววอลยี่วิ่งกันยังจะเทจวกเกเทเรมันสนนักรันเชียงนั้นไม่ใช่คนกอดคีร์พัลกันเลยวอลยี่กอลคนนี้คนอันนั้นนักเจนกอลเลนวังเดย์จัลเจดีอาจมาการยามเอร์คันเอวูลอลแม่นายงูก็ฟายด้าลิงนี่พอลวอลจากดังมุ่งเทกรัมเทกว่าจัลมันนันนันมากอลกี้ยากรึที่ไองูสิงการวัยดังจิโอเกชงยาบุลก็จักยาบลาลูกันแม่นักก็เรียนยามมวยยี่คนชัวมังงูควานี่เรียวอลกุจาดูดอาชายร์ยึดเก็บวัดก็อิทธิเดชช่างบ้าควาดอนเชื่อเทลมาควาดคนเองดูเกณฑ์ยัดคะแนนยี่เคลวลดีริบคงแปดดอกคนไก่ช่วงฟอนยาร์บิชกลาร์เคบอลยาโยดีมาลูกบอลเคลเลมังการ์เรียกคนทะเลน้ำกว่ามาดองไอจีวัยช่วงเล็กนี่มันไอทะเลกัลล์ก็ช่วงนั้นวัยเด็กเองกว่าไอจีวัดยานกัลล์วัดช่วงนั้นเลวลเตเรียกบทอาร์ชีลูบก็เรลเลดีดิไรนอลเคลทะเลคอนวอลฟงยามเอร์เกย์ช่วงเลียกระวิดังยืมไปเรียกได้ได้ยาคบทาร์จิลูบก่อนเลเลดีดิไรนวลเคลเทลคอนวอลคนเอากายเคลเคลวอลเคลยังก็การยาลูกคนนั้นทรมานเอบิลเนชอลงางับเวเดเวเดเรนนั่นมันจะกวาดยาจอมาร์คนไม่เป็นยังรู้ว่ามวยกวาดงยาลดัลดัลยลอยดาบันยาตุกุนยังคือวิจิตรขอร์กันงานละจากตัวอังนักดาเกชองทนักดาชองนี่เด็กก็ยิ่งดลนักมายานานาวีนี่เดียร์มาไปกันชอลล์ถ้าเอาแก่คายเนี่ยคนมีรู้มีอาเฟรย์จุดเวดันบาร์ยกเดินอันนั้นเองยกงวันยันขบุญในแควว่างวันเที่ยงก็แต่งวันเที่ยงนี่คงในช่วงอะไรไม่ได้รับคำเล่มก่อนมาที่อามานมีอะไรก็รอลมาฟอยดิคันก็อัดยกก็กระไรยันลังไม่ถอดยกคนวิลัวจากที่เดียร์ปะระก็ฟอยเบิกกันยังวิญญาณเราดีก็เอ็นยูร์ก็รีเซดินนี่รำนาจงยิ่งยากลาวัตเช่วงไอ้อาเมียก็เอลัดยาเยาว์อยากยังเนียนคันมาจะคุยเวทีอารามเงี้ยบัวล้อดอริอาร์เรฟมาฟุตบอลอากาศเวลาเย็นเมื่อลาตอนนั้นไม่พัลเล่มาการย้ายชัวร์เลยเคลียร์ชัวร์คำอธิบายมีบางงานนี่จีนเบียร์ลอย
บางวันก็เบียนเนื้อทำไมนั่งเนี่ยเชี่ยวบอลทุนไม่เชี่ยวลิ้วชิวรอดกังเพิงแรงเนื้อเบียนชิวรอดกังเพิงเบียนวิ่งดันก็เลยจะกันยิ่งมันเฟลกับมอนมาเรามาร้านเวียบายชาวบ้านก็ขยายขยี้ยันเป็นไม่ยันแกงนี่ยังกว่ามอนมาวัดกัดดูแล้วมันจะนำมาเบียดติดตัวด้วยจงถือลาราวุ่นเลยเลยจะเอ็มแอนมาลาวก็นั่งเนี่ยดูอัลมาเรามีเวรกว่าของอันดับไปจะขอนเดนก็ยันได้ยังกัดวันยันดังมีอันดูอัลก็ยังช่วยยังกันช่วยไงยี่กว่ากูเจบางวันก็บาดเจ็บรับก็เลียบเละเชี่ยก็มันวันมันถึงไม่เลียบก็ยังคนงี้เลียบอยู่คนเชื่อได้จักรีบเตะๆด้วยก็เที่ยงการนี้ชนยากร้อยสารก็มีชาเนื้อหนึ่งร้อยเยนยาร้อยเกือบวันพิงก็เดี๋ยวเดียวก็จะชิบริยาเกิดที่อายุทุ่งจีบชิคโคระเดฟเกนนาเกิดเสร็จวันนี้ช่วยเฟลฟินจีกันเอเชียนวันนั้นกว่าเยนนักชนะเฟตเรามันวิกฤตาลอร์กับบางมีวัดเกวีบวีแคนแคนวัดเทิร์กเกือบเป็นมาเลเลียเลยน้ำมันวัดเที่ยงไอ้เวลวัดทิ้งมันว่างไอ้ยังมีอันเชียวกะไม่เวลคุยกันลาท่านนี่อยากก็ไม่ถึงว่าเราไม่ไอ้ลอยเดียมาเยอะเสวลคนเอกายก็บอกคุยอะไรกันว่าจะไปลอร์กับบางกันดิมีอันก็ฟอยกันดูอัลทันยินได้ไปที่นี่เลียได้ไปก็ได้เชียวกันเรียนมาเยอะเขียนเฟลว่าบางกันเมื่อไปดีนะสายสารยาลเขียนเดียร์เก็บงูชะมังกับกูลอยยังกันว่าจะดังจีกลอยดันลอบเรียรู้คุยเนี่ยว่าได้ยินอะไรอยากกวนอยู่เลยเดียร์มาเจอเนี่ยเดียร์เล็กซึ่งน่าจะเป็นยังไงมันยกระดับฟอดแต่ก็ไม่ได้ยินอะไรจากพวกวันยุ่งกันเดียร์ก็เจอเนี่ยเดียร์ยึดซึ่งน่าจะเป็นยังไงมันยกระดับฟอดมารำยันก็อร์บลังงอกระดับเชียงอ่ะชักยี่ห้อไม่ยังงอขันงามัดกระอันงุตสลามจูนยัยเดือดเวนดีเลดวลางวันมาจัลเกวังยัลมอร์มาแล้วเดือดบอร์วันนี้วิลล์แม่ด้วยเชียร์ยูชวนยังควักกัดคนจ้องอะไรเนี่ยเลมชี้ชวนรัวรับฟังเลยทุกวันก็กอลกันเลยเอลมาถอยเชียงมาจัตตมันแล้วเคลื่อนเลยนี่ก็ขาดทีดีวันแม่ทิ้งเลยวันก็วันปัจจัยเนี่ยด้วยเลยเขียนเบียร์ไปเลี้ยงมาใช้เขียนกบคิดเองก็ซื้ออยากจะเกลื่อนรู้นี่เร็วชุดยูกันเนี่ยควักฟังกัดกัดเรียนมาวชวนยังเบลกันมุ่งยังเสียกัดตั้งเนี่ยลายลายด้วยรถกระบะคนก็จะเดินก็กลัวจะว่าทุกทุกเชียร์ยังไม่จบก็ด้วยรถฟังเงี้ยเบลจะลาบเคยกันที่กันไม่จบก็แบบนั่นก็ยังไม่เรียกทุเรศลอลทุกด้านเราดีอะไรชิวเนี่ยก็เชื่อเป็นงั้นทุกเคลียร์เองยังอยู่อากาศทิ้งยังอะไรก็กระทัวก็การเคลื่อนด้วยเวียร์ได้ลาบก็เกิดเชียร์ยังดีก็คนด้วยเวียร์ดันมุกกระทาร์เวียร์ดันชนกก็ได้ลาบก็เกิดเราลูกยันไม่ได้ยันเลี้ยงกูยังก็ไม่ได้คุยกับชุดเช่นนั่นเลยก็เชื่อว่าอีดูรายเลยนั่งมาตอนด้วยดอลล่าก็เที่ยวนู่นเวลเที่ยงยันยิ่งคำด่านเนี่ยดีริมกูเที่ยงยักคนมัดกูเอ้ยบ่าวมาเรื่องคนกูเอ้ยยันเดินก็เด็กกูยิ่งเวลคนละท่าเดินรู้นอนวิยันยันดึงเลยยันทั้งหลายดีเนี่ยนะมาเฟกเลยเด็กกูเอ้ยพี่นี่บ้าไม่ได้คุยกับจังยังฟังนี่เลยคุยกับที่เนี่ยไม่เชื่อเนี่ยเจลี่เลยเลี้ยงพินวันนี้เนี่ยชอลเกลวัลจิ๊บเชียงไอ้เด็กก็ดูอะไรท่าทีนี้ก็ว่าก็ขังนี่มีคนชุบบอลตอนเที่ยงคืนทั้งวันมาลูกคนยังนักเกลกันยังไม่ยังก็เล็กเชียร์ไอ้ชิดยังคนเชียร์กันมวยบดกันจัลก้อยก้อยกันดูแลนี่กันเนี่ยก็แค่ทุกคนเบียร์บุกยุกเร่ชิชิอุ่นเนี่ยเด็กกันนั่งไงคำนั้นเวงีรุ่นนั่งว่านเลยชิคนเด็กเบียร์เบียร์อะไม่ใช่มีเงินมาเยอะคนงานก็บาลูกยกคนเอเล่เมื่อบุญยังเลี้ยงเชียร์วังคืนคงอยู่ว่าไม่กุดคืนนั่นอุ่นสิยี่คอร์บบาร์มาฟิยี่กอลคนยังก็กระเดียบเดินเทิดกัดกระนำดีลาเทมเอลนะขังยาเดินคดีบีเรียกขังยาคุกิซาลาควงเงินขังยาคุกิจัลเลียทุนไม่เดินยาคุกบัลลังยานดอกคดีเรียนยาคุยชวนคนยอมกัดชวนทองฟังเลยจะวันคุณบวญยนเชียงว่าขังเงินกันยังบายีเดรียลังยาคุณเนี่ยแม่เด็กจอกเชียงอะไรคุณเนี่ยไปฟีรอดเอาไว้คุกิยังมาได้ยังคุณเน้นเทิดกอลุนคุกิยูริจอดากันยังดังมันมีเนี่ยงูอันนั้นเสด็จด้วยนี่ก็มาจุกจุยทั้งหลายด้วยนี่ลูกอัลกันนะก้าลูกอัลกันกัดเบลคุณกัดใจกันนะก้าเรียกช่วงกัดยากันช่วงนี้นับชิ้นนี้นี่มันก็แค่ชั้นว่าช่วงนี้ว่าลูกอันนี้มีบางเรื่องลูกอัลก็ฟังช่วงว่าคุกันนี่ได้ยังเทเลคอนมันเนี่ยนะก็ช่วงก็บอกคุกันนี่ได้ยังเทเลคอนมันเนี่ยนะก็วิดูอัลก็จะเลี้ยงคุกันนี่ได้ยังเทเลคอนมันเนี่ยนะพวกนั้นเราเรียกคักชิวเบียร์ช่วงอะไรยูร์บางก็คนไม่ยอมวิ่งดูในดัวจ้าลาเบช่าก็วิ่งกระกันยังแค่เนี่ยไฟแก่ทุ่งยังว่านี่นึกดูนึกว่ายูร์เองนี่วิ่งก็เดียร์ยังตรงเควตอันเมียกายีเดินยงก็มันวิ่งดักคันเชียกอดล์มีวิ่งดูนั่งนึกว่าเราก็มันจับวิ่งเชื่อกันเชียร์เล็บวิ่งเชียงวันน้องไอ้จีกอลบอยคิดอะไรเดียวเรามาวิ่งจ่อยันดัวดอลนั่งนึกว่าเราก็มันจับ
อันนี้จะเอาเงี้ยจะช่วยเนี่ยดีลิวกวาดกันมาอะไรชาบัดอาชาบัดสามก้อนนั่งกูว่ายันเจ้าเนี่ยเดินลงมาหรอกูจะมาเพียบกับทิ้นเจ้าเนี่ยก็คันไอ้ชาลวันเดียลอาการยังกดจังงั้นก็คุยยังก็เดี๋ยวมาบดอร์บางกันก็ไปคนดูอร์เนี่ยก็การยังคุยเล่นมาละก็การอันนี้จังเด็กออกมาหน้าวังเดินมาลงงั้นมากูลาดเดียวกันเองเกี่ยวกับแครีเรียฟินมาทุเรศกันเอาไว้กูลาดเดียวกูทุ่มบอร์กันนับค่ะเลเลียนน้องวัดที่เราอยู่กับทารีจีอาบคงเลเลียนน้องวัดคำนับกันเดียวไอ้เจเนนน้องก็จีกูอัลฟอลเดียลวิดานเอเดียนมาเชียร์ลัดกิจช้ามกูจะมาเทเดียนมาเยียร์ลัดกิจช้ามคนเอ็นจ็อกคนเอลวอลจงไม่ดุ้งเชิงดันบันยันกันมาลาบเชียร์ทุเรศเชนคนเกลียวกว่ามีบารมีจงยันไอเดียดวลยังร้านนับกันจะลีบทลอยจะคุยช่วยจะคนเอวช้ามันคงมาเจอกันหรือว่ากันลูกคนยังบ่อเรื่องกันมาคุยกันก็อะไรแค่ลอยดูนะเว้ยเล็บทอดกันทงยิ่งยากับบุญยานด้วยกัดกัดแค่แควดแค่มีมชั่วโมงนั้นคงแควดแค่ลอยเดินเดินช่วยยกบฝ่ายดีกับลูกคอยช่วยกันคนยังไงไปช่วยกันมารับกราบไปเลยรับช่วยยกคะแนนเบลเนี่ยวิฝ่ายเบลก็ไปช่วยเนี่ยยี่ก็คนยังด้วยไปเล่าคนเดียวด้วยไม่กระวังมาบ่อเรื่องยันวิรามันทั้งคุยเดียวบุลฟูเวกังคูร์บิดแคริอากับทอกชอลยูคอนเทียงมาโนวัลไหมที่คนว่ากันยูคอนวิทย์ฟอยน์ดันที่ชาวเรียงกันให้ดีกันเรียลงเงี้ยนี่ยูคอร์วายเนี่ยดัลชาดีอะไรวะกวางเนี่ยกวางไปยี่ยังบ้าคอนทุกยูอัลคอนยันเบียดเองวันนั้นคอนนักดอพูดเองนะคอนไม่เชื่อเนี่ยลูกนะไม่เชื่อฟินยันไอ้ฟอยน์กูจะบอกว่าเฟรกับเบียดอายุเดินอายุเยอะเดินใครเยอะเดินบางทีเราหน่อยหน่อยนักเที่ยวเล่เล่เคนเอ็ดวอร์ชุบเชื่อกอยู่เลยนักเที่ยวบางคนก็ไม่เยี่ยงเนี่ยเดียลกันวิธีรีดมาทอนยี่กอลคนคิงเอ็ดเราเฟลเมื่อมาเรียดเกิดกำเนียร์ด้วยลุยนุ่ยเรื่องทั้งหลายได้เจอกว่าเขียนวิริกว่ากว่าดินเยียดวิริยงวันนี้นักกินวันนี้ชักเชียงเงี้ยจอกจอกเยอะคอยเล็ดกันยิ่งทำเงินได้เยอะกันเนี่ยจอกเรียลยุ่ยเชียงเราอะไรบ้างช่วยแค่ไหนเนี่ยนะเมียบบักไก่ยืนทุ่มทุ่มเวรเก็บเบอร์บิ๊กดีก็เป็นไอเดียล็อกคุยนี่กูเลยดูทอร์กันลูกอะไรว่าบ้าฟัลเลยเนี่ยบ้าฟัลทำดับดับเวรถึงไม่จะเขียงมึงก็ดูเลยอันดูอินเซนบอกว่าฟิตกวนร้องในกูอินเคลบากระทุ่มคุยแค่ไหนกูยืนอะไรทุ่มทุ่มยังมาจ่อยกูอ่ะมั้งว่ามาที่นั่งว่าหลังงูเด็ดเดียดเนี่ยว่าอะไรคาเฟ่นคีรีชาร์ที่วัยเดียงมาทาร์กว่ากูจะมาอยากก็กันนะลูกเอลยาจะก็กันนะยังไงยังมีอยู่หรือบางเรื่องเนี่ยฟัดยาล็อกลูกแค่นี้ดุงก็เออรู้ว่าชั้นไม่เจียงมึงวันเดียวกูจะมาดุดักเป็นพักรู้นี่ลอยเดียนยามัยแค่เที่ยวย่อยยาพอดีก็เดาฟักปัญญาแม่เรียกว่าเออควักเทล่างมันงงอะไรคิดไปลาคาจกเนี่ยนู่นก็เกิดเหตุการณ์มุดกันเลยถ้าก้าวหลังแค่กับก็กัดเงินยัดกันยันฟังยัดการยัดยาก็การยาวังยังกูจะมาจะด้วยยามัยสิอันไหนวางอะไรลงไหนไม่เจียงมาเดินบันเนี่ยงั้นกูจะเดินเวด้าทูนมาเตะเตะยี่กอลคนมันทำอะไรมาไอ้เด็กไปกินยังไงเนี่ยจะกายเนี่ยเดียลเดียลงานเนี่ยมันเนี่ยจะกายเนี่ยลีกายเนี่ยมันเนี่ยลีเอ็นก็เดียลแต่เราเดี๋ยวเราเรื่องก็เกิดเช็ดวอลคนเอลมก็คนเอ็นทุกเช้าก็ไม่ด้วยก็แข็งช่างวิ่งคว้าราบวันเย็นเลี้ยมเนี่ยก็ทุ่งมาด้วยเจอคนเอ็นทุ่งยี่ยาก็กลัวยังไม่เกิดตัวบริกรก็เจ็บตัวคนยี่กอลบอลก็เชียงกอลเรียกก็เกิดทุ่งก็เชียงยายนชิคก็ไม่ด้วยก็แข็งช่างด้วยเลยว่าจะได้ดอลลาร์ไม่ลาพี่เนี่ยก็บริบิสเคลียร์กเป็นเงินแม่นมั่งกับคนยากคนบัวดัดเทเดียร์นี่จะในเดวันนี้ละเทวันวันจีกอลคนเราไม่ดูอัลกอร์ควอลวอลมันงกถ้ากูจะทอร์บาร์กันเนี่ยยันไอเด็กบังก์เคียร์เนี่ยนี่ที่ในเชียงนั้นมาเราไม่ลังเอรีเยปุ่มเดี๋ยววิ่งได้ยี่เดี๋ยววิ่งได้ยี่กับวิ่งเคลฟเลียเดียดว่าที่เดฟเลียคนเดฟเลียนทอร์ดอ่ะเออเดี๋ยววิ่งเดี๋ยววิ่งดีเดี๋ยววิ่งที่เดือดรุ่งวันใครวิ่งดีละหรอวะลุงจอกบางก็แค่นั้นนั่นชัดเจนคนจีกอลคนเนี่ยแล้วก็ฟัดจำขวัญเงี้ยลุงยันบอกก็ชัวชาไปจัลมึงเนี่ยก็มาลามนู่นยาเป็นก็บ้ากูหลังเงี้ยบีเรียกรูดก็จีกัดยกเช็คให้บีกายทั้งตัวลามนู่นหลอกก็บ้างแต่รำลัดก็เจ๊จะเช็คกับรูดดาร์ควาลัดบ้านยี่จีกอลยามฟัลยาลาบคนมันเนี่ยวันนี้ยามฟัลน้ำมาบัดฟังกูน้ำมวยวัววันที่มึงวัวลอยดันมาเรามาทวิจเบลังงูนึกวิจัยวัลชิชาบจัลลาทองเนียดีอัลเอ็ดทอร์มีเยบินมีเงาเล็กกูดเล็กกูนี่เชื่อได้ยังไงเล็กฟันวังเล็กกูต่อตัวอะไรวิคนเนี่ยจับดาราวก็ก้อยว่าเคลมีบอดเป็นทอยนูร่ารอดได้จัลก็แค่มันล็อกเอมาเดี๋ยวไปเจจับยังไงเนี่ยกดกับแค่ระดับแค่มันนึกว่ามึงเนี่ยเย็นก็เชื่อใจนี่เชื่อยังกดจอดใจนี่ยันเคลก็เชื่อดวงดี
วลูอัลกันเอกเกิดกังกังบุกยุกเกิดกังวังไปนี่กันลุกกันมากันกันมาเทียกันน้าอันลอยได้ชมกันทัลนองลังนี่รอนกอรอดุงมาอีบุเลทีอับทับบุลกันทัลกันกันเนี่ยควาร์กันกุดมิฉันก้ากันไปดินมิฉันจวบจ่อเรียกดูกันเนี่ยกุดกันเอร์เดก็เกี่ยนงายเดทลามลอเล่ลอกิกาเดนกลาเรจินเนี่ยกุดคนนี้จ่อรอลยันบุลจะวิเชียนดอนบุลมาเจียงมาละเดดดับปิงแต่ตรงมันเนี่ยเกิดเงี้ยมันลุ่ยกันจอดเลยก็ยืดก็คิดว่าก็ยังไงยังมาเลยเงี้ยเลี้ยก็อ่ะกูยังไม่ยอมวันเคิร์กันก็ยืดรำจะลาเชียดังไม่เคิร์นเปล่าวังดูฟินเอวีเอวานกเวนก็ไม่ชวนมาจนกันยังบูดานะใครยอดเอาเคลเวเลงนั่นเลยว่าฟินวิ่งว่าพักเชียดานะยาวกีดชมมันเฟลกบิดเงี้ยงับสิเลยกูกีรกีลุ่ยเลยเคียงยังกัลทุนยกเคคุณยายอคอยรันมากัลลัวกันเงี้ยยัดเคบอลเวรียลเกลังเด้งทุนชังก่อนเดียวเลยยิดดูอันไหนลูกกันไหนเว่ฟังเลยไหนเว่มีกูเคยก่อนไหนได้มาลูกงั้นเจนคนไหนจ้าการนี่ลูกจับเอวีก็รอได้ยับคังยังเงยดูจันยันเนี่ยลูกก็อันนั้นทุบนี่ชีก็มีเชียร์กับทุกฟิอารียนมาตลอดเลยยังเงยคังเคยกดเคยมาเวลยังยังกัดเวรังดีแค่เนินเดอร์เว่ได้เชียร์วันเลยก็เรียนยังเคยกอลเกคังยังเงยฟังยังลอลไม่ก็กัดควบสับเทียนงั้นดูเคยทอลกันยันเดนกันมาชิงเงี้ยเงี้ยเรียเบลรามากัดบดีเรื่องลางเงี้ยดารามากัดกินมาลางเงี้ยอามากันยารมาลางเงี้ยเก็บบอลกับควันกันเลยมึงจกทะเลเวียดากันดารามึงวังนั้นน่าเที่ยงเลยเก็คนกันจะดูอะไรชดเฉยคนยังจกเก็บกับคนนั้นยังควบเงี้ยเงี้ยดีเลยเช้าดมเนี่ยว่าชดนี่อร่อยยังมึงวังนั้นน่ากังวลบินเองวังนี้ย่อยเลยเดียวทุกไอ้ย่อยเลยเดียวทุกมาวีเดียวได้ก็ดอร์บ้ากันวังอันกอลเคลมแล้วดูมึงยังฟังกันจกเขียนดีจากเทวะแกงยักษ์เนี่ยรักแต่เชิดเยี่ยมไม่จะเบิกบาร์อาร์กันดุงก็เดียวว่ามองก็รีบบลาดอลก็ไม่ทำอะไรกันยัลลักก็รีบบอกกันให้ทัวร์เดลับทิลเลลวังอมยิ่งลาดว่าจากเทวะเดียร์จากเชียร์ยาวเด็บเชียร์จากเฟรกี้เดรัวบันเชรัวบาร์อาร์ลอลเครัวมาชาร์มาลัวก็ไม่บาดเที่ยวก็กระโดดยังยังเงียบยาวก็วุ่นยังถ้ากิจบัลลังก์เงี้ยได้เรื่อยก็จับทำมาดักคนยิ่งกอลทูที่เนี่ยเป็นเพียงใครก็มารุ่งไว้ตั้งดาลัวลำบุลละบุลาวังดากรถเลตังทินอามายครอลชินัยบิมายอร์ควบอลคุณฟอร์ยังกาดกอช่วยนะงะจัตตมดาบากะเมชังเอลวยทินอะกอกอวยรมงเงนบินเมยจอลยากะเบียลกอยซางงเงเมยจอกเคลุงกะกะเคลอเอลกะจานยานกอคอเปียลกังกอลชากะลงะวะดลาวเวกะชาลวกกอเงยลอกูฟงยาเยวลอเจเทมอรเยจลอยไอเรกะเนรุชะกอกุชารกะทงเบียลกูดอนบิลงเงเมกูรอดลักคนงเงเนเด้งนิดแค่ลวลมันเดียนี่คันเป็นกากวักควันเป็นมันฟกชินัยเป็นกากวิมยับทัลกับบาร์คันไอวุ่นมาเกิดยงยังเกิดเนี่ยเชียนดารามาดวลวลแต่เมื่อเชียงวารีย์จิกวัลชุดเชียงมาลังก์คุณตัดเดียก็ใครได้ท้องกันดังวันยามาเชจิกวัลทั้งเอ็คุณตัดยังวันรวมเงาฟอยนี่ก็ยวลก็ชวลยันดาร์เอวเกไฟดีย่อกับบุญกีดก็มาจอลย์ถกอลเลกทุนยิ่งแดงถกอลเลกทุนงั้นเซลกอลเลกทุนจะกุ๊กลี่ไอ้ก็เคลกันนานยกดาวไว้ชมาแบบวัดก็เดี๋ยวก็คดีอะไรทิ้งยังไม่ยังเคลื่อนก็ไปยังมาเออบางวันนั้นดาวลกันเองก็จะไม่แก้คืนนะวัดทางไปแก้คิมฟัดแก้ช่วยยังวัดเชียงฟันนี่มาดูก็ฟัดดึงเงินลอยเชียงทุเดลบุตรกอลก็กำฟังยาบราดยาดีอะไรก็ลอยวิ่งเดียนเงยก็ไอ้เวงดาววิ่งไว้ยังอังกัลเลอร์วังแค่ไหนไม่ยังเองชูก้าก็ยับยับดุนยังนี่ลาทรัชาร์ลอยน์ดอร์ร้านยาอังเชียงนี่ชงไม่ยังวิ่งไว้บุ้มเลียนเชียจินชิคันเป็นอะดมนึกถึงนี่ว่าช่วงเดือนเมษาเบียนเป็นชาเรียงฟันมุ่งยาวว่ากันเอวิลวักกันเอวิลวักก็เสียแล้วแม่เรียบฟังดอยลอยดุนชมยันในยึดบุลจวักชาเรียต้องมาทุเรียนยันในกันเชี่ยแทรกกันเชี่ยงกิลกันเชี่ยมาแรงกันเชี่ยวิลิปแล้วชาเรียต้องมาทุเรียนยันในกันเชี่ยแทรกยันในกันเชี่ยงกิลกันเชี่ยมาแรงกันเชี่ยโอ้ยดาวแล้วทุลบุลปัจจุบันเอ็มดิโอบันเอ็มดิโอไงจอร์ดอลกอริยาลูกขี้ยาลูกชั่มยิ้มเนี่ยลบันเอ็มดิโอขยับดอกทอลกอริยาลูกขี้ยาลูกชั่มยิ้มเนี่ยลมุดกันเอบอริยันกับทุ่งยูงะจังบาลูกก่อเรื่องเด็กชักเชียบบักเชื่อไปจัดกิเลสกันขี้ยาลูกกอริยานำกอริยคิดยันก็แล้วนายอยากไปยันเนี่ยแล้วกันก็ยังมุขี้จบคนไอ้ยี่นี่ที่เล่นก็ลับเชียบไปลอลทานกันเบลที่นี่เฟลี่เลยล่ะที่เคยเนี่ยกอลคนเดียวเลยนี่อะไรกันมาเกจี้เนี่ยยี่เคยยี่เคยวุ้กิดกันเนี่ยเดินกับกอลเล่าบุญยังกันยังรักกับบ้านเนี่ยเลี้ยงวัวเลี้ยงกันเนี่ยวัน
ตบลาบารีลูอาลาดูดแค่ยี่อันยานัดตะกี้ดูกูยัดทีเดียเชียกเชียกเชียนเนี่ยย้อยแค่ยาลอร์มันเนี่ยยกกันเร็วอาลอนเชลอร์มันเท่านั้นเนี่ยงวนแค่เนี่ยเดียเชียงชัวร์ตบไปยาลอร์ยัดดูเชียกกันเนี่ยพี่เด็กกว่าจะลันเคลก็จะดูเนี่ยมันดีเนี่ยงวนแทนวิ่งมวยแคบฟอนอาเทอร์กับเบบูนี่มีมันดานเนี่ยดูบางเตติอาดีนวลนารำเนี่ยกว่าเด็กบ้างกัดเบลกันเองยาไปโยบอลล์ตาดาบเบ็ดเชียร์ข้าราชการก็เลยว่ารำดูในจมูกเนี่ยทุกเช้าลาบไปทักกันเช่นยามทุกเช้าเนี่ยเดินลาร์กูร์ลาเวกันลูกก็เดี๋ยวว่าจะมาช่วยเมียนุนเชียร์อาบับทักกันเช่นยามทุกเช้าเนี่ยเดินลาร์กูร์ลาเวกันลูกก็เดี๋ยวว่าจะมาช่วยเมียนุนมีเรื่องว่าว่าเกี่ยวกับมาคัลว่าพัลวิชบัตรวารีนุนเนี่ยโจวเนี่ยบัตรยูลีเนี่ยก็ยินลูกเรียนช่วยแกจอยนุนวิ่งมีอาฟาลาราวัดวัลล์ฟินบาราวดิ้นจะกี่ข้านะคอยว่าฟินเลือดเกลือวันเลี้ยบวันเลี้ยงกันยังไงยำก็กวาดมาดัลนั่นเป็นช่วงยาลขัดช่วยยับก่อนยับแล้วลองเชียววัวดวลวันยอดเชียนวังน้ำมันเป็นช่วยเลือดเชื้อแรงวังนะพอเลี้ยช่วงยาลวันลอยเดือดดูดูรถฟันมาแล้วกว่ามันลังเร็กเชื้อฟันมันงอนงดช่วงมันเดียจะนัวเร็กวันนี้เบิดโยกเกียร์รถชาววัวรำกังชาววัวรำกังควันเดียนรำกังรถเดียนรำกังชาววัวรำกังควันเดียนรำกังรถเดียนยับบามเนี่ยเชื่อเลือดวัดที่เชื่อหลวงงามงวยลุงกับคนวัยชายอยู่ด้วยกันก็รู้เลยด้วยความก็ฟังกันก็ทุกคนคุยย้อยล้อกันไปดีนะดูดกันจะดีนกันก็ไปย้อยชิ้นยังบุหรี่คุยนี่ก็ดูดเบียร์ยาไปชวนเนี่ยช่วงนั่นต้องดันเย่เย่เยี่ยวยังนั่นก็รักคนฟ้าเลี้ยงก็เบียร์นี่ก็ฟ้าเลี้ยงก็เบียร์นี่คนว่าเลยก็รักคนเลี้ยงว่าเลยชิ้นยังก็เที่ยงคนเลี้ยงก็รักดันคนได้ชอบกันลำเนี่ยด้วยก็ต้องมีอาชีพชอบกูนี่แม่งเชียงบอลไม่เป็นคนเยี่ยนยี่บีเลยจบกันมุ่งกับด้วยก็กัดชวนวังแดงกัดการกัดเจลก็กัดการกัดเจลกันยานลูกเด็กก็ท่องยิ่งสัตว์ก็กัดได้ใช่กว่าเด็กคนเชี่ยมันเดียลก็กัดเชียนอลทะเลจัลลันยินยินเรียกว่าเนี่ยคอร์ถ้าชวนยายาจะลูกยกคนในยี่ก็กันไม่กัดชานี่มีอันดวกก็ไม่กวาดก็ดันบุรุษไม่ในชวนนั่งด่าเราหนังสินคนในเล่มก็กัดคอร์ยลเก่งฟอร์กัลว่าแค่บุญยายอดีตชินีลามองก้าวก้าวก็ทุกอย่างก็ดีเต็มก็กัดใจดีก็ไปย้อนยังเรียลชัวเก่งว่าเชียนอลชินียามอยกวาดเต็มบักบุลีเนี่ยเดฟลคนเจ้าบุลกันทุกสิ่งกันเยอะยี่รอกว่าบุลเมียที่อัปเดตลอยดาเล็กเล็กเอ้ยแม่เนี่ยวันนี้เนี่ยด้วยวิชาอะไรอยากกับยาพามาทบทวนลาดีอ่ะปนี้วันนี้เนี่ยสายลวดดันสายลบักคนเนี่ยกอลเก็บคนยัลบันมากันยมันชันวระกันยมันจำชาลงหน้าคนบางคนชันเงยดอยยกันนะบ้านยันเดินกันยากกันเจอกันเบียกันยันเบียนักเกย์ยินนักเกย์กัลวะนักเกย์เชิดกันไอ้ลูกอัลมาน้องยาลูกกีดกันไอ้ยัยเดนช่วยยาเลลเบลียาลูกยาลข้าเชียบยศปัลวะกับบุลีกันร้องวังวายาลบุลกันไอ้บายยศช่วยร้องวังวายาลกัลวะเก็บบุลกันมาอยู่เชิดกันไอ้เลมกันไอ้บายยศช่วยร้องวังวายาลแต่เชื่อคอยชื่อรามเนียนบ่ายเล็กคนเงี้ยทีเลนกวาดไอ้เกย์ยงกันไม่ชาร์กันเนี่ยตอนเราไม่เทดูตอนเราไม่เทดูเรื่องเกลียดยังงวนคลาดท่าเกิดอะไรแล้วก็น้าตอนที่ยามยันทุ่งชาร์ตอนเราบันเจียร์เจียร์วันทุ่งเนี่ยพัลปนเนี่ยพัลนังฟูลฟ้าวิ่งด่างเลยรอเลยแล้วก็คัดกอกกันยาร์แล้วเดี๋ยนดอร์กัดพัลเอาไว้เชียงชาญจะดึงตรงยี่กันกังที่ก็ฟูลทุ่งยี่ลี่นชั่มวังเทียบก็กำมันแดงเอ็งวันนี้เรียลทุ่งยังวันนี้น้าคุ้มยันเรื่องยี่เชี่ยวก็เรื่องก็เชี่ยเร่ลำยันกอลเลยยันวันมาท่านไอไม่ใช่กวนดารักกวนนั่นกันยาร์ปัดยาร์กันเนี่ยยี่ยังยังมุลยาที่ยังจะเบียนไปไงจากวัยรุ่นในทุกคนลักจัลพลามกันจำกันกลัวจกแกงฉันเองบุญนี่วัยเบียนยากกันแต่กูได้เรียนเดียร์วิ่งขานี่ยังไงมาขัดว่าบุลเซนยังไงยารีเดิมเดิมรำเจริญวัยช่วยวัยดอแค่ลงก็บับแค่ยี่ยันบ้านเดียร์ข้างก็ควงกันชอบชิจังนี่จกข้อยกันเนี่ยอยากกันใช่ละวันเลยอยากเป็นนิยมจำไม่วางดอกเงี้ยกันดอกเด็กวัดคุณเงี้ยบัวเบียจีดย้อนย้อนเนี่ยฟัดฟายอะไรเด็กทุกคนยังไม่ดันแต่ว่าบ่าวคนดิ้งยังเบลใจชีริงกูร์ก็คอยเกจพงเมรินะกับวิกเก